ซ้อน อันนี้แหละเขาว่าภูดานหลวงเนาะเสี่ยวเนาะ เคยมาซ้อนอยู่บ่ อันภูดานหลวงนี่ เคยมาซ้อนแมงอยู่บ่ แม่นบ่เสี่ยวเบิ่งดู ใส่ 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 ยาวๆนะ ใส่เฮ้ย เดี๋ยวหาเรื่อง อันที่อันน้อยๆ อันดอกน้อยๆนะ แมงกินแมงยาวๆนั่นบ่ เออ โอ้ แสดงว่ามีหลายจะได้นี่คนนี่มันต้อง ถ้าพูดก็มีอ่างหลาย ไปเบิ่ง แม่นตะกะซียังสิ ไปเบิ่งทางอ่างพู้น ตะแล้ว มื้อนี้เสี่ยวมา พามาเที่ยวภูดานหลวง พามาเบิ่งอ่างหินพี่น้อง อ่างหิน อ่างโบราณ หินโบราณในภูดานหลวง นี่ธรรมชาติสร้างมา มีแต่หลุมเนาะเสี่ยวเนาะนี่ อ๋อ อันนี้ก็หลุมพี่น้องพู้น หลุมได้นี่ คือเป็นอันนี้เสี่ยวดูนี่ หลุมนี่เฮ้ย มันก็มีหมดแหละเนาะ โอ้ แปลกๆ ได้เสี่ยว คล้ายๆ กับคนทุบคนหยังว่าหนึ่งๆ นี่นี่ เออ ไปทุบมันธรรมชาติของมันเนาะนี่ เบิ่งมันนี่ นี่บ่นี่เฮ้ยนี่ มันเป็นแบบนี้ได้บ่นี่ นี่บ่นี่ นี่ หลุมอยู่ว่ามันเป็นแบบนี้เสี่ยวมัน เบิ่งแม่นี่ นี่ เป็นธรรมชาติของมัน เออ ก็แปลกๆ อยู่ได้นี่ แม่นว่าธรรมชาติของ คล้ายๆ กับมันเป็นเบ้าเด้เสี่ยวเอ้ย เออ นี่บ่นี่ มันครอบเบ้าเลยนี่ เออ คล้ายๆ มันดันมาแปลงเนาะ มันก็ธรรมชาติของมัน โอ้ แสดงว่าเลิกเติบอยู่ได้นี่ เออ มันก็สิต้อง เลิกเติบอยู่ได้นี่ หม่องนี่เป็นกกโพบ่เสี่ยวนี่ กกโพมา โอ้ กกโพเด้เฮ้ย นี่ นี่ สูงแต่นี้ลงไปนี่ก็สิประมาณ 3,000 เมตรเด้ อันใด ว่าแต่นี้ลงไปนั่นก็สิประมาณ 3,000 เมตร กับความสูงของ ในหลุมนี่เป็นกกโพพี่น้องนี่ อัศจรรย์เด้ พระลานหินนี่มีกกโพน้อยนี่ นี่ กกโพน้อยต้นหนึ่งได้อยู่ในอันหิน ระดับภูเขากับทุ่งนานี่ประมาณ 3,000 เมตร ความสูงบ่เสี่ยว ความสูง โอ้ เห็นหลายหลุมอยู่เสี่ยว แต่หลุมนี่แปลกกว่าหมู่นี่ นี่ คล้ายๆ กับมัน คล้ายๆ กับว่า จักเชื่อใดเนาะอันนี้ หม่องอื่นก็เห็นอยู่ แต่หม่องนี้แปลกๆ แปลกๆ หม่องนี้ แหมมันก็ เห็นแปลกๆ ซุมบอนเบิร์นมันก็แม่นมันเล่ามาปลูกสมัยนั้น แม่นบ่ ใส ไปเบิ่งบอนหนู ซุมของมันก็แม่นบ่ มีฮอดบอนพี่น้อง อยู่ภูเขาบ้านนาตาล ภูดานหลวง มีฮอดอัน มีฮอดบอนได้ โอ้ บอนนี่จะคูเอามาปลูกบ่ หรือแม่นบอนมาเกิดเฮ้ย มันเกิดธรรมชาติมาเสี่ยวบอนนี่ เจ้าว่าเอามาปลูก หาว่าไว้แต่เกิดอยู่นี่แหละว่า เกิดแล้วก็ตาย เกิดแล้วก็ตาย เฮาว่าอย่ามันเกิดมาในเนี่ยนะ ในพระลานหินนี่นะ เฮาว่าบอนนั่นนี่ หั่น โอ้ย ดอกบัวเสี่ยวเอ้ย นี่เหมือนบัว เกิดแล้วก็ตาย เกิดแล้วก็ตาย โอ้ย ดอกบัวนี่สงสัยเขามาปลูกนำมาเห็นนี่เนาะ มันมีสม ท่าน มันมีสมบูรณ์มันก็เลย เบิ่งแล้วก็คล้ายๆ กับภูเขาไฟพี่น้อง เบิ่งแล้วนี่ อ่างตัวนี้มันคัก นี่คล้ายๆ ภูเขาไฟนี่เป็นพระลานหินนี่ นี่ นี่ ได้งามอันนี้อ่างตัวนี้ โอ้ อ่างข้างหน้านี่เว้ย มื้อนี้เสี่ยวพามาเที่ยวภูเขาบ้านนาตาลพี่น้องนี่ โอ้ หม่องนี่มีดอกบัวพี่น้องนี่ ดอกบัวในภูเขาก็มีได้นี่ อยู่ภูบ้านนาตาล ภูดานหลวง มีฮอดอ่าง อ่างดอกบัวก็มีพี่น้องนี่ มื้อนี้ผู้ข้าพาคำพาชม พามาเที่ยวภูบ้านนาตาล โอ้ย อ่างนี่คือสิใหญ่บ่เสี่ยว โอ้ คักอยู่ได้ ใสงามตัวนี้ โอ้ มันเลิกกว่าโทนมาเสี่ยวตัวนี้ มีเลิกตัวนี้ แม่นเว้ย มันงาม โอ้ อ่างหิน อ่างหินพี่น้องผู้ บ้า น้ำดำปื้อบ่นี่ซื่อ เลิกได้ เฮาเอาซื่อบ่ตื้นแล้ว นี่ บ่ตื้นได้ ตัวนี้ตื้น ตัวนี้ นี่ นี่ ตัวนี้สิตื้นนี่ ตัวนี้ ธรรมชาติสร้าง อันนี้ก็แม่นอ่างพี่น้องนี่ เป็นฮอยนี่ ฮอย ธรรมชาติสร้างคน โอ้ย ช่วย เฮาเว้าหลายร้อยหลายล้านปีนี่ เฮาว่าต้องเป็นภูเขาไฟแท้ๆ หม่องนี่เสี่ยวนี่ เบิ่งแล้วนี่ เป็นภูเขาไฟแท้ๆ ละนี่ นานมาแล้วละ อันใดกันนี่ คิดว่าต้องเป็นภูเขาไฟตะกี้ตะเก่าพุ้นละ เบิ่งแล้วได้นี่ ภูดานหลวงนี่ คือเฮาอยู่บ่เสี่ยว เฮาเว้าได้ มันคือได้ นี่ เบิ่งแล้วนี่ คล้ายๆ เป็นอันภูเขาไฟมันสงบมาหลายปีแล้วไงนี่ คือแต่ได้เบิ่งแล้วนี่ ทิวทัศน์ภูดานหลวงบ้านนาตาลนี่ เจ้าคือข้อยอยู่บ่เสี่ยว เอา เจ้าคิดได้ว่าแม่นเด้ อันภูดานหลวง ไปเนี่ยก็มีแต่หลุม มีแต่หลุม หลุมโกงกระแวกนี่ พุ้นก็หลุม ด้านในก็มีได้หลุมเฉย เฮาเบิ่งข้างในพุ้น นี่แหละหลุมลอกขึ้นไปนี่ เบิ่งก็เด้อ ข้างในก็เบิ่งคือแม่นหลุม โอ้ย แม่น แม่นเชียว มีหลุมก็มีได้พี่ พี่ เฮ้ย พี่ พี่ โอ้ย หลุมพี่ก็แม่นเอ้ย พี่เขาอืบไว้พี่ หลุมนี้ก็สิเลิกได้เสียนี่ โอ้ย หลุมนี่เถอะ โอ้ เลิกแล้วหลุมนี่เฮ้ยนี่ เขาเอาไม้อืบไว้นี่ นี่ เขาไม้อืบไว้นี่ บ่ได้ตื้นแล้วหลุมนี่ ตัวเริ่มมันเลิกแล้วเขาเอาไม้อืบเลยแม่นแล้วเลิก เออ นี่ไม้อืบมันเลิกแล้วนี่ นี่ นี่ นี่คือธรรมชาติสร้างมาพี่น้องนี่ ภูเขา ภูดานหลวง บ้านดาตาลได้อันนี้ ผู้ข้าปาดคำพาชมมื้อนี้พามาชมภูเขาภูดานหลวง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยได้ เบิ่งแล้วก็หลุมนี่ก็เลิกได้นี่ เขาจะได้อืบไว้พี่น้องนี่ หากเบิ่งแล้วทางใต้นี่คือสิกว้างได้ ท่านเหลื่อมไหม กว้างทางใต้ เขาเบิ่งแล้วมันสิกว้างใต้ได้นี่ นี่แหละคือภูดานหลวง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย พี่น้อง ทิวทัศน์สวยงาม ต้องภูดานหลวง บ้านนาตาล ตำบลนาตาลได้ บรรยากาศคัก